예 키스 이쁘 닭 이쁘 닭 투 키스 섬바디 이쁘 닭 이쁘 닭 투 키스 원스 온 렐라 에즈 렐라티브 그래서 키스 이쁘 닭이 우리말에 이쁘다 이 말이 이쁘 닭 치다 이쁘 닭 치다 이쁘 닭 치다 이쁘 닭 치다 투 키스 이쁘 닭 에치말러지 이쁘다 에치말러지가 이쁘 닭 치다 그럼 마우스 마우스를 보면 되겠죠 마우스 엠 이 마우스 이 똑같이 마우스 이 그래서 라코타 아메리칸 미국으로 아메리카로 넘어간 라코타 이 원주민들이 한국사 한국 부족 이었다 이쁘다 미국으로 넘어간 인대언들이 한국하고 아주 많은 연관이 있다 너무나 많은 단어가 똑같다 그런 말씀입니다. 키스 이쁘다 이쁘다 이쁘다가 무슨 말인지 우리는 몰랐잖아요. 입이 부닥치는 거를 뽀뽀하는 걸 이쁘다 키스하자 뽀뽀하자 이쁘다 그 말이에요. 우리 손자 손녀들 이쁘면 볼에 뽀뽀를 하잖아요. 이쁘다 입을 부닥친다고 볼에 뽀뽀를 하고 입술에 뽀뽀를 하고 보거나 그런 뜻입니다. 라코타 사전이었습니다. 그래서 다음 사전에 이렇게 보면은 이쁘다 눈에 보기 좋고 사랑스럽다 쭉 이렇게 나오죠. 자 그러면은 자 그러면은 올려서 영어사전에 보면 이쁘다 프리티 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 되어있는데 프리티가 아니고 투키스 그런 뜻입니다. 이거는 다시 고쳐야 됩니다. 이쁘다 프리티가 아니고 투키스 하다가 입이 부닥친다 그런 뜻입니다. 원어가 원이 그렇습니다. 투키스 이쁘다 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 한글자막 by 한효정